আসসালামু আলাইকুম everyone, welcome back. আজকে 28 জুলাই 2026, গার্ডেনর আপডেট ভিডিও লই আইলাম। মাশাআল্লাহ, গার্ডেনর সবতার মাঝেউ ফ্রুটস গ্রো করের অ্যান্ড সবতাউ বালাউ or so far, আলহামদুলিল্লাহ। মাঝখানো কয়দিন আমি ভিডিও আপলোড করতাম পারছি না। কিছু কিছু জিনিস আমরা গার্ডেন থাকি তুলিয়া নিছি, কয়েকটা কিউকাম্বার নিছি, আর কোরজেট, আরো কিতা কিতি নিছি, সবতা মনো নাই, কিছু পাতা টাতাও নেওয়া অইছে। আর আমার লাউ ফাইনালি গ্রো আরম্ভ করি দিছে। চাইনিজ কুমড়া একটা তো আগর ভিডিওত দেখা গেছে, but still growing. R cucumber, cucumber মাঝে ওই আমি নিছি আরো পারিয়া, ভিডিও বানানি অইছে না, কারণ সবসময় ভিডিও বানাইল যায় না অ্যাকচুয়ালি। একটা দুইটা পারিয়া নেই খালি, আর ভিডিও টিডিও বানাই না। আর অউ অইলো গি cucumber side, cucumber, মিষ্টি কুমড়ার মাঝে ফুল আওয়া শুরু অইছে। অউ যে ফুলর কলি দেখরাম, আশা করি, মিষ্টি কুমড়া আমি কুনুদিন গ্রো করছি না, this year first time try করলাম। আর কিউকাম্বার তো অলরেডি আরো গ্রো অই গেছে। খিরা আরো কয়েকটা, অন্য দুইটা তিনটা খিরা আমি দেখছি এগেইন গ্রো অই গেছে, ইগুন পারা যাইবো, বাট আমি স্টিল রাখমু আরো কয়দিন। এর বাদে পটলর ফুল, সব সময় ভিডিওত দেখরাম ফুল আছে, বাট পটল এখনো দেখা দিছে না। জাস্ট অখটাত আমি, গাছ বড় অর, গাছ লইয়া কুনু কমপ্লেইন নাই, গাছ নাইসলি গ্রো করের এন্ড এভরিওয়্যার খালি ব্রাঞ্চ অকল ছাড়ের, যত ব্রাঞ্চ অকল সব ধরন নিউট্রিয়েন্টস ইতা দিরাম। আর অখানো যে pumpkin, green pumpkin যে একটা, অগুরে পলিনেট করিয়া দেওয়া বাদে এগুন ইবার টিকের, আর নাইলে পয়লা যত কলি আইছে, যতটা বেবি আইছে, ইতা টিকছে না। ও this time দুইটারে পলিনেট করিয়া দেওয়া বাদে এগুন গ্রো করা আরম্ভ করছে। সেম লাউরে আমি পলিনেট করিয়া দিছি পাঁচ ছয়টার সো ফার। ও একটা পাম্পকিন বাক্কা গ্রো করছে, ডিসেন্ট সাইজ অই গেছে গি। একটা লাগের আরো এক সপ্তাহর মাঝে আরো বড় অই যিবো। আর ও আর একটারে পলিনেট করিয়া দিছলাম, অখটাও গ্রো করছে। আর নাইলে পয়লা গুন আর পলিনেট করছি না, কই ইগুন নরমালি অই যিবো। ই ভেরিয়েশন আমরা আসলে এবার first time try করলাম, এর লাগি। আর লাউ তো আর বরাবরউ করা অয়। ও লাউ গাছ, লাউর কই অকল দেখা যার, বেবি লাউ, ইগুন পলিনেট করিয়া দিছি, বাক্কা গ্রো করিলিছে। পলিনেট করার সময় অনেক ছোট আছিল, আর এখন গ্রো অই গেছে। কোরিয়েন্ডার মাশাআল্লাহ গাছ বাক্কা লম্বা অই গেছে, এন্ড পাতাও নাইস আছে, ঘ্রাণও বালা। বাক্কা কয়েকটার মাঝে আমি করছি কোরিয়েন্ডার আর কলমি শাক, একটা যে ওয়াটার স্পিনিচ, দুইটা টাবও করছি। এন্ড মাশাআল্লাহ গ্রোয়িং ওয়েল। আর মিন্টো ফুল আইছে, সো আমি মিন্টোর ইবার বীজ রাখমু ইনশাআল্লাহ, and next year আরো বেশি করি করমু। টমেটো ধরিলাইছে গাছো, 2 উইকসর মাঝে ইটা লাল অওয়া স্টার্ট অই যিবো আশা কররাম। বেশিরভাগ বেবি রইছে, but more or less 1 kilo অইবো, পুরা গ্রো অই গেছে। এন্ড কোরজেট, ইয়েলো কোরজেট বিগ অই গেছে, গ্রিন কোরজেট এখনো বড় অইছে না, বাট 1 উইকর মাঝে আমরা সেকেন্ড হারভেস্ট হয়তো করিলিতাম পারমু কোরজেট। এন্ড পাম্পকিন মাশাআল্লাহ একটা বড় অর, ও একটাউ আর নাই গাছো। ইটা অইলো গি বাটারনাট স্কোয়াশ, এখনো ফুলও আছে, কুনটা ধরছে না। লাই মাশাআল্লাহ যে সুন্দর পাতা অইছে, বড় বড় পাতা অইছে। এন্ড আমরা অলরেডি কয়েকবার তুলা অই গেছে গাছ থাকি, স্টিল এনাফ পাতা আছে গার্ডেনো, আরো কয়েকবার তুলা যাইবো। এগুন টমেটোর পট, সো সব টমেটো, সব গাছো টমেটো আছে। আর একটা জিনিস দেখাইরাম, প্লাম গাছ, ওখানো প্লাম ধরছে মাশাআল্লাহ। বেশি নাই এবার, তার বাদেও যে মিঠা প্লাম একটা খাইতে। আমি কয়েকটা পারছি আজকে। এটা পার্পল কালারর plum. Request, like, comment, share, subscribe করিয়া হেল্প করবা। Thank you very much for watching. Allah Hafiz.